హరే కృష్ణ. నా వాయిస్ వినిపిస్తుంది కదా అందరికి? వినిపిస్తుంది ప్రభుజీ. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షుర్ముద్రితం యేన తస్మై శ్రీ గురవే శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా దదాతి సుపదాన్వితం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతి రూపేష్ గోపికాంత రాధా కాంత నమస్తు. తప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభాను శ్రీదేవి ప్రణమామి హరి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే జయపతాకా స్వామిని నామిని నమో ఆచార్యపాదాయ నితాయ కృపదాయ గౌరకథాదామదాయ నగరగ్రామతాయ నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిని నామిని నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతాయి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాస ఆది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దయచేసి చేసిన అందరు వైష్ణవ భక్తులు మనస్ఫూర్తిగా ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన జయపతాక మహారాజ్ మరియు శ్రీల ప్రభుపాదుల వారు నా చక్కగా మేరాన పలికిస్తారు. నేను మేరాన పలుకుతాను. సో ఇంతకు ముందు మనం సెకండ్ పార్ట్ అంటే భక్తి యోగం. సో మొదటి 6 అధ్యాయాలు అది కర్మయోగము, ఆఖరి 6 అధ్యాయాలు మనకి జ్ఞానయోగం, మధ్యలో ఉండే 6 అధ్యాయాలు అన్నిటికంటే స్వీటెస్ట్ది భగవద్గీత యొక్క సారాంశం మనకి భక్తి యోగము. సో భక్తి యోగము అనే ఈ పార్ట్లోని మనం ఇంతకుముందు ఏం చూసామంటే 4 రకాల వారు ఎవరైతే భగవంతుడికి శరణాగతి పొందుతారు వారి గురించి తెలుసుకున్నాం. వై జ్ఞాన ఇస్ కన్సిడర్డ్ మోస్ట్ క్వాలిఫైడ్ టు బిగిన్ కృష్ణ భక్తి. సో జ్ఞానం అనేది ఎందుకు మోస్ట్ ఇంపార్టెంట్, భగవంతుడి గురించి తెలుసుకోవడం ఎందుకు ఇంపార్టెంట్ అంటే, అటువంటి వారు భగవంతుడి గురించి సంపూర్ణంగా తెలిసినప్పుడు వారు చేసే భగవంతుడి యొక్క భక్తి అది ప్యూర్ భక్తి. అదర్వైజ్ మిగతా వారు విడివిడి జ్ఞానం, వారు కోరికలు ఏదో ఒకటి కాంక్షిస్తూనే భగవంతుడి దగ్గరికి వస్తారు. యాక్చువల్గా కాంక్షలతోనే ఇతర దేవతల దగ్గరకు కూడా వెళ్తూ ఉంటారు. దాని శ్లోకం ఎవరికైనా తెలుసా? ఇతర దేవీ దేవతల దగ్గరికి ఏదో ఒక కోరికలతో వెళ్తారు. హరే కృష్ణ. ఏప్యన్య దేవత భక్తి ప్రభు. అదొకటి. కాంక్షానాం కర్మణాం సిద్ధిం యజంతే ఇహ దేవత. సో ఏదో ఒక కామ్య కోరికలు పెట్టుకొని ఇతర దేవీ దేవతల దగ్గరికి వెళ్తారు. ఇతర దేవీ దేవతల వల్ల కాని దానికోసం అని భగవంతుడి దగ్గరికి వస్తారు. కానీ అక్కడ కూడా కోరికలు. కొండ మీద చూడండి, ప్రతి ఒక్కరు వచ్చేది ఎందుకు వస్తారు? భగవంతుడు దర్శనం చేసుకుంటారు, కానీ ఏదో ఒక కోరికలు కోరుతూ ఉంటారు. నాకు ఇది ఇచ్చేయండి, నాకు అది ఇచ్చేయండి. సో అది భగవంతుడికి స్టిల్ ఓకే, అటువంటి వారిని కూడా భగవంతుడు ఆశీర్వదిస్తారు. కానీ భగవంతుడు కోరుకునేది ప్రేమ. ఇప్పుడు ఆలోచించండి, మీరు మంచి పొజిషన్లో ఉన్నారు, చాలా పెద్ద పొజిషన్లో ఉన్నారు. మీ దగ్గరికి వచ్చే వాళ్ళకి మీరు మీ చుట్టాలు అని అనుకొని వస్తారు. ఏమయ్యా బాగున్నావా, గుర్తున్నావా, మేము పలానా వారం అప్పుడు మేము మీ ఇంటికి వచ్చాము, నువ్వు కూడా అప్పుడు మా ఇంటికి వచ్చేవాడి, బాగా ఆడుకునేవాడి మాతోని అని చెప్పి ఆ రకంగా చెప్తూ ఉంటారు. మనకి స్టిల్ ఓకే, మంచిదే, గుడ్. కాకపోతే ఎవరైతే మనకి చిన్నప్పటి నుంచి కూడా మనం అంటే ఇష్టం ఉంటూ మన కోసం అనేసిన వారు, నాయనా ఎలా ఉన్నావు, చిన్నప్పుడు నా దగ్గర ఎత్తుకునేవాడిని నేను అని చెప్పని, అప్పుడే కాదు ఇప్పటికి కూడా వచ్చినా రాకపోయినా ప్రేమ ఉన్నది అని అంటే వారంటే స్పెషల్ ఎఫెక్షన్ ఉంటుంది. చిన్నప్పుడు మా మావయ్య ఎత్తుకునేవారు కదా, మావయ్య ఎలా ఉన్నావు నువ్వు అని చెప్పని, లేకపోయిందా ఇతర చుట్టాలు వారిని మనకెవరైతే చిన్నప్పుడు వారు చూసుకునేవారు వారంటే, లేకపోయింది ఇప్పటికి కూడా వారికి మనం అంటే అభిమానం ఉన్నది అని అంటే వారి పట్ల స్పెషల్ అభిమానం ఇంకా మనకి ఎప్పటికీ ఉండిపోతుంది. భగవంతుడు కూడా కోరుకునేది అదే. సో మనకి ఆ క్వాలిటీ వచ్చింది కూడా భగవంతుడి నుంచే. భగవంతుడు కోరుకునేది ఏంటంటే భక్తి పూర్వకంగా, ప్రేమ పూర్వకంగా నన్ను కొలవండి అని అంటున్నారు భగవంతుడు. ఆ రకంగా చేస్తే
మనం అన్ని రకాల ఎందుకు అదే ఎందుకు కోరుకుంటున్నారు, భగవంతుడికి ఎందుకు తనంటే ప్రేమ లేకపోతే అటువంటి వారిని ఈ లోకంలోనే ఉంచేస్తారంటే కాదు. తనంటే ప్రేమ ఉన్నది అని అంటే వారికి జ్ఞానం అనేది వస్తుంది. జ్ఞానం అనేది వచ్చిందంటే వారి పట్ల ప్రేమ ఉంటుంది. ప్రేమ భక్తి రెండూ ఉన్నది అని అంటే ఇతరుల పట్ల ఎవరి పట్ల అసూయ భావం అనేది ఉండదు. అసూయ భావం అనేది లేకపోతే ఒకరితోనొకరికి సమన్వయం అనేది కుదురుతుంది. ఇప్పటి కాలంలో ఏముంది, ఒకరంటే ఒకరికి పడదు, ఒకరంటే ఒకరికి అసూయ. వారు నాకంటే ఎక్కువ సంపాదిస్తున్నారు, వారికి నాకంటే ఎక్కువ బండిలు ఉన్నాయి, వారు నాకంటే చిన్న వయసు కానీ ఇంకా సంపన్నులుగా అయిపోయారు. ఇలాంటి ద్వేషాలు, రాగాలు, క్రోధాలు, మదము, మాత్సర్యం ఇవంతా కూడా జనాల్లోని పెరిగిపోయి ఉన్నది. దీనివల్ల ఒకరంటే ఒకరికి పడదు. సో ఈ రకంగా ఉంటే వారు భగవంతుడు లోకం చేరుకున్నాక కూడా అక్కడ కూడా వారు ఇబ్బందులు సృష్టించేవారే అవుతారే గాని వారు అలాంటి వారు ఇప్పుడు మనం కూడా లోకంలో చేసేది ఏంటి, ఈ లోకంలోని ఇబ్బందులు కలిగించేవారు అంటే దోపిడీలు, మానభంగాలు, లేకపోయిందా వారు ఇంకేదైనా హత్యలు అలాంటివి చేసే వారందరినీ కూడా సభ్య సమాజంలో ఉంచరు. వారందరినీ కూడా జైల్లో ఉంచుతారు. జైల్లోనే వారందరూ ఉంటారు. వారు ఎప్పుడు బయటకు వస్తారని అంటే వారి సభ్యత కాస్త నేర్చుకొని ప్రాపర్గా ఉన్నారు అని అంటే బయటకు వస్తారు. అండ్ మామూలుగా కూడా మనం కోరుకునేది ఎలా కోరుకుంటాము, అరుచుకుంటూ, తిట్టుకుంటూ, బూతులు మాట్లాడుకుంటూ అలా ఉండేవారిని మన చుట్టుపక్కల ఉంచాలని అనుకో. మనతో పాటు ఉండేవారందరూ కూడా కొద్దిగా పద్ధతిగా మాట్లాడేవారు, కొద్దిగా గౌరవించేవారు, ఊరికనే కోపం అనేది రాకూడదు, ఒకలంటే ఒకరు గొడవ పడకూడదు, ఆ రకంగా ఉండేవారంటే ఎవరికైనా ఇష్టం ఉంటుంది. భగవంతుడు కూడా అంతే కోరుకునేది. భగవంతుడు కోరుకునేది కేవలం ఇతర మానవుల్ని మాత్రమే కాదు, లేక మీ యొక్క అంటే మన దీంట్లోని మన కులము, మన గోత్రం ఆ రకంగా ఉండే వాళ్ళ మాత్రమే కాదు, అందరినీ, జీవభూతాలందరినీ సమానంగా చూడు. ఈ రకంగా ఉన్నామంటే నా దగ్గరికి వస్తావు అని అంటున్నారు. సో అందుకోసమని జ్ఞానం చాలా ఇంపార్టెంట్. సో ఈ రకంగా ఎవరైతే కాంక్షలతో ఎవరైనా సరే కూడా ఇతర దేవీ దేవతని కొలిచారు అని అంటే వారి తెలివి గొప్ప తెలివి అయితే కాదు. వారు ఎందుకు అని అంటే తెలివి తక్కువ వారేవారు. ఎందుకనంటే తెలివి తక్కువ అని ఎందుకు అంటున్నారు అంటే ఇతర దేవీ దేవతల్ని కొలుస్తున్నారు కాబట్టి వారు తెలివి తక్కువ వారు కారు. దేవీ దేవతల్ని ఎందుకు కొలుస్తున్నారు అని అంటే కాంక్షలతోని, వారికి ఏదో కావాలి కాబట్టే భగవంతుడు ఇదే ఇతర దేవీ దేవతల్ని వారు పూజ చేయిస్తున్నారు. ఆలోచించండి, సరస్వతీదేవి దగ్గర ఒకవేళ విద్య పంచే అధికారం లేకపోయి ఉంటే ఎవరైనా సరస్వతీదేవిని కొలుచుంటారా? వినాయకుడికి గాని ఒకవేళ విఘ్న వినాశక అనే ఇది లేకపోయి ఉంటే వినాయకుడిని కొలుచుంటారా? ఏమి ఇవ్వలేను నేను, కానీ నన్ను కొలవండి అంటే ఎవరు కొలుస్తారు? ఎవరు కొలవరు. కాబట్టి ఆ తెలివితేటలతోని మీరు చేస్తున్నారని అంటే మీరు తెలివి తక్కువ వారు అని అంటున్నారు నాలాంటి వారిని భగవంతుడు. ఎవరైతే ఏదో ఒక కోరికతోని దేవీ దేవతని కొలుస్తారో వారు తెలివి తక్కువ. కోరికలతోని భగవంతుడిని, కృష్ణుడిని కొలుస్తున్నారు అని అంటే వారికి కృష్ణుడు ఏం చెప్తున్నారని అంటే నేను మీకు ఆ తెలివితేటలు ఇస్తాను. ఎవరైనా చెప్పగలరు ఆ శ్లోకము? ఒకవేళ కోరికలతోనైనా ఏదో ఒక రకంగా భగవంతుడిని కొలిస్తే వారి అజ్ఞానాన్ని నాశనం చేసి వారికి జ్ఞానాన్ని ఇస్తారు భగవంతుడు అని. దేవీ దేవతలు అది ఇవ్వలేరు. హరే కృష్ణ. సతయా శ్రద్ధయా యొక్క తస్యారాధనమయ్యతే ప్రభుజీ. కొంచెం దగ్గరలోనే ఉన్నారు, బట్ అది ఇది కూడా చెప్పేస్తాను 10th చాప్టర్ లోని. ఓకే, మన్మనాభావం భక్తు అంటే అది కృష్ణుడు ఏం చేస్తారు వాళ్ళకి అది చెప్తున్నారు. కానీ ఒకవేళ ఎవరైనా కరెక్ట్ చెప్పండి మాతాజీ. అహమజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో ఈ రకంగా దేవీ దేవతలు ఏం చేస్తారంటే కోరికలతోని వారు కొలుస్తున్నారు అని అంటే భగవంతుని వారు స్టిల్ యాక్సెప్ట్ చేసేస్తారు ఆ పూజల్ని. కానీ భగవంతుడు అలా కాదు. పూజ చేస్తున్నారు అని అంటే వారి మీద తేషాం ఏవ అనుకంపార్థం, వారి మీద ప్రేమ కొద్దీ, ఏమయ్యా నీకు ఇంతేనా, దీనికోసమే నా కోరేది అనేసని వారిలోని అహం అజ్ఞానజం తమః,
వారిలోని అజ్ఞానాన్ని నాశనం చేసేస్తాను నేను అని అంటున్నారు. అంతేకాదు నాశయామి ఆత్మభావస్తు జ్ఞాన దీపేన భాస్వత, వారిలోని జ్ఞాన జ్యోతిని వెలిగిస్తానంటున్నారు. జ్ఞానాన్ని ఇస్తారు భగవంతుడు, కానీ అది ఆ పనిని మిగతా దేవీ దేవతలు చేయలేరు. కాబట్టి దేవీ దేవతల్ని కొలిచి ఉపయోగం లేదు, తెలివి తక్కువ వారే చేస్తారు అని అంటున్నారు. ప్రభుపాద్స్ మూడ్, శ్రీ నిత్యానంద ప్రభు మహాప్రభుస్ మూడ్. సో వారి యొక్క తెలివితేటలు, వారి యొక్క ఆలోచన విధానం ఎలా ఉంటుంది అనే దాని గురించి చెప్పారు. హౌ కృష్ణ ఇస్ కవర్డ్ బై ఇంటర్నల్ పొటెన్సీ. సో కృష్ణుడు ఏ రకంగా అతని యోగమాయ ద్వారా అతను అది కవర్ అయిపోయి ఉంటారు. కేవలం అతను ఎవరికి దర్శనం ఇస్తారు, ఎవరికి తెలుగు వేసుకుంటారు అని అంటే, ఎవరైతే పరిపూర్ణమైన భక్తి ఉంటుందో వారి మీదనే కృష్ణుడు అనుగ్రహం చూపిస్తారు, అందరికీ అనుగ్రహం చూపించారు. ద రిలవెన్స్ ఆఫ్ పుణ్యకర్మానం ఫర్ ప్రాక్టీస్ ఆఫ్ కృష్ణ భక్తి. పుణ్యకర్మ ఎంత అవసరం అనే దాని గురించి మనం చూసాం. సో ఇప్పుడు 7 to 12 లోని చాప్టర్ 8 చూస్తాము. సో ఇక్కడ అర్జునుడు కొన్ని ప్రశ్నలు అడిగారు. సో బ్రహ్మన్ అనగా ఏంటి, అధ్యాత్మ అనగా ఏంటి, కర్మ అనగా ఏంటి, ఆది భూత అనగా ఏంటి, ఆది దైవ అనగా ఏంటి, ఆది యజ్ఞ అనగా ఏంటి, ప్రయాణకాలే అప్పుడు అంటే అంతకాలంలోని ఏ రకంగా భగవంతుడు తలుచుకోవచ్చు. సో ఇవి కొన్ని ప్రశ్నలు అడిగారు. సో ఎన్ని ప్రశ్నలు ఉన్నాయి టోటల్? 7 ప్రశ్నలు. 7 ప్రశ్నలకి భగవంతుడు సమాధానం అక్కడ చెప్పున్నారు. అది ఎక్కడి నుంచి వచ్చింది అని అంటే 7.7వ అధ్యాయంలోని అర్జునుడికి కృష్ణుడు చెప్పేటప్పుడు ఈ పదాలని వాడతారు. సో ఆ పదాల నుంచి అర్జునుడు ప్రశ్నలు అడుగుతారు. మీరు ఇదంతా చెప్పారు, బాగుంది, కానీ దీని అర్థం ఏంటి అని. సో దాని గురించి మనం చూద్దాం. సరే, క్లుప్తంగా తెలుసుకోవాలి అని అంటే మనకి ఈ ప్రశ్నలు ఏంటి, దానికి సమాధానం ఏంటి. సో బ్రహ్మన్ అని అడిగారు. బ్రహ్మన్ అనగా ఏంటి అని అంటే, ఫస్ట్ ఆఫ్ ఆల్ భగవద్గీతలోని 2 ఉన్నాయి. ఒకటి జ్ఞానం, ఒకటి విజ్ఞానం. జ్ఞానం అంటే మనం ఆత్మస్వరూపులము, మనం శరీరం కాదు అని తెలుసుకోవడం జ్ఞానం. విజ్ఞానం అంటే కృష్ణుడు దేవాది దేవుడు, మనం అతనికి దాసులము, నిత్య దాసులము, అది తెలుసుకోవడం, అది విజ్ఞానం. అందుకోసమనే యాక్చువల్గా హిందూ సాంప్రదాయం కాదు మనది. హిందూ అనేది పేరు వచ్చింది బ్రిటిషర్స్ సింధు సభ్యత నుంచి, వాళ్ళకి సింధు అనే పలికేది రాక హిందూ అని చెప్పారు. అక్కడి నుంచే పేరు వచ్చింది ఇండియా అని. బట్ ఒరిజినల్ గా మనం హిందువులం కాదు, మనం సనాతనీయులు. అది మనకి గుర్తు చేస్తుంది మనం సనాతనంగా మనం భగవంతుని యొక్క అంశలము. మమైవాంశ జీవలోకే జీవభూత సనాతన, మనం సనాతనీయులు. సో ఇది తెలుపుతుంది బ్రహ్మన్ అనేది. సో మనము కేవలం ఆత్మస్వరూపులము మాత్రమే కాదు, మనం అవినాశి అయిన ఆత్మస్వరూపులము అని తెలిపేదే బ్రహ్మ జ్ఞానం. సో బ్రహ్మన్ అంటే దాన్ని అంటారు. మరి ఆధ్యాత్మిక జ్ఞానం అంటే ఏంటి అని అంటే, దేని వల్ల అయితే మనం ఏ శరీరం వస్తుంది, ఏ కర్మలు చేసుకున్న దాని వల్ల అనే దాన్ని ఆధ్యాత్మిక జ్ఞానం ఆర్ అధ్యాత్మ అంటారు. సో జ్ఞానంలోనే రకాలు, బ్రహ్మ జ్ఞానం, ఆధ్యాత్మిక జ్ఞానం. నెక్స్ట్ కర్మ అనగా ఏంటి, ఏం చేస్తే మనం కామ్య కర్మలు, ఏ కర్మలు చేసుకుంటే దాని ప్రకారంగా మళ్ళీ ఈ లోకంలోనే జన్మ తీసుకుంటాము, అదే కర్మ. ఆది భూత అంటే భగవంతుడు. సో ఆది భూత అంటే జీవుడు. ఆది దైవ అనంటే భగవంతుడు. సో సర్వము అన్ని కూడా ఇమిడి ఉండే ఆ రూపాన్ని ఆది దైవ అంటారు. ఆది యజ్ఞ అంటే అన్ని యజ్ఞాలకి భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానం జ్ఞాత్వామం శాంతి రచ్చతి. సో ఆది యజ్ఞం అంటే అన్ని యజ్ఞాలకి కూడా అధిపతి. మరి ప్రయాణ కాలంలోని భగవంతుని ఎలా తలుచుకోవాలి అని అంటే, జీవితకాలం అంతా ప్రయాసిస్తూ ఉంటే, మనం జీవితకాలం అంతా కూడా అలవాటు చేసుకుంటే భగవంతుని తలుచుకునేది, అది ప్రయాణ కాలంలోని కూడా మనకి గుర్తుండిపోతారు భగవంతుడు. సో ఇది. So in the transcendental association of Krishna consciousness, one can understand how the Supreme Lord is governing principle of the material manifestation and even of the demigods. భౌతికమైన ప్రపంచాన్ని మాత్రమే కాదు, ఈవెన్ దేవీ దేవతలని కూడా
భగవంతుడే సృష్టించారు అనేది మనం తెలుసుకోవాలి. గ్రాడ్యువల్లీ బై సచ్ ట్రాన్సెండెంటల్ అసోసియేషన్ one becomes convinced of the supreme personality of Godhead, and at the time of death such a Krishna conscious person can never forget Krishna. ఈ విషయాన్ని తెలుసుకున్నారు అంటే వారు ఎప్పటికీ భగవంతుడిని మర్చిపోలేరు. వారు చనిపోయేటప్పుడు కూడా భగవంతుని గుర్తుపెట్టుకుంటారు. న్యాచురల్లీ ఈస్ దస్ ప్రమోటెడ్ ది ప్లానెట్ ఆఫ్ సుప్రీం లార్డ్ గోలోక బృందావన. సో ఈ రకంగా ఎవరైతే అంతకాలంలోని భగవంతుని తలుచుకుంటారో భక్తి పూర్వకంగా వారు ఖచ్చితంగా గోలోకానికే వెళ్తారు. హౌ కెన్ వన్ నో యూ అట్ ది టైమ్ ఆఫ్ డెత్? మరి ఎలా తెలుసుకోగలరు? మిమ్మల్ని చనిపోయేటప్పుడు మిమ్మల్ని ఎలా తలుచుకోగలరు అంటే భగవంతుడు చెప్తున్నారు. సో అంతకాలంలోని తలుచుకుంటే ఏమవుతుంది అంటే అంతకాలే చ మాం ఏవ స్మరణముక్త్వ కలేవరం యః ప్రయాతి స్మద్భావం యాతి నాస్తి అస్త సంశయః. సో ఏవ అంటే ఖచ్చితంగా, తప్పకుండా అని. సో ఎవరైతే అంతకాలం, భౌతికవాదులు అందరూ ఏంటి అని అంటే చనిపోయేదాన్ని వారు చాలా భయంకరమైన పరిస్థితిలాగా పరిగణిస్తారు. కానీ భక్తులకి అంతకాలం అనేది వారికి వెయిట్ చేస్తున్న జీవితకాలం అంతా కూడా ఎదురు చూసే క్షణం అది. ఎప్పుడు శరీరాన్ని త్యాగం చేస్తాము, త్యాగం చేసేటప్పుడు భగవంతుణ్ణి ఎప్పుడు తలుచుకుంటాము. సో ఆ రకంగా తలుచుకొని ఇప్పుడు బాగా చదువుకున్నారు ఎవరైతే, వారికి ఎగ్జామ్ కోసం వెయిట్ చేస్తూ ఉంటారు. ఎప్పుడెప్పుడు ఎగ్జామ్ వస్తుందా, రాస్తాము, దాని తర్వాత మనకి నెక్స్ట్ ఏదైతే మనం కోరుకున్నామో ఐఐటి అయితే ఐఐటి, బాగా చదువుకున్నారు ఐఐటి కోసం, వారికి ఖచ్చితంగా కాన్ఫిడెన్స్ ఉంది ఐఐటి వస్తుందని. ఎంత కాన్ఫిడెన్స్ ఉన్నా సరే కొద్దిగా భయం ఉంటుంది. సో భక్తులకు కూడా వారు చేసుకున్న పాపాలు అవంతా కూడా తరుముతూనే ఉంటుంది. వారు భక్తులు కాదు అన్నట్టుగా అనుకుంటారు. కానీ చుట్టుపక్కల ఉండే వారికి అందరికీ తెలుస్తుంది వారు ఎంత మంచి భక్తులు, ఎంత గొప్ప భక్తులు అని. సో ఆ రకంగా ఎవరైతే భగవంతుడి కోసం, యాక్చువల్గా చుట్టుపక్కల ఉండే వారి కంటే కూడా మెయిన్ గా భగవంతుడు కూడా తెలుస్తుంది, భగవంతుడికే తెలుస్తుంది యాక్చువల్గా అతను ఎంత గొప్ప భక్తులు అని. సో ఈ రకంగా అటువంటి వారి కోసం అని ఏంటి అని అంటే బాగా చదువుకున్న వారికి ఎగ్జామ్ ఎప్పుడెప్పుడు వస్తుందా, ఎప్పుడెప్పుడు నేను ఐఐటి కాలేజ్లో అడ్మిషన్ తీసుకుంటానా అని ఎదురు చూస్తూ ఉంటారు. కానీ అదే చదువుకొని వాళ్ళు ఎగ్జామ్ని వీలైతే ఎంత పోస్ట్పోన్ చేద్దామా అని ట్రై చేస్తారు. అదే మనకి ఇంకొక నెల తర్వాత ఎగ్జామ్ పెడితే ఖచ్చితంగా నేను మంచి మార్కులు తెచ్చుకునేస్తాను, చూస్తూ ఉండండి అంటారు. వాళ్ళకి నెల కాదు సంవత్సరం పోస్ట్పోన్ చేసినా సరే కూడా వాళ్ళు మంచి మార్కులు తెచ్చుకోలేరు. సో ఇది మిగతా వాళ్ళ పరిస్థితి. భక్తులు ఏంటి అని అంటే మనకి చావు వచ్చినా మనకి ఇబ్బంది లేదు. ఎందుకనంటే అంతకాలేచ మామేవా అని చెప్పని ప్రామిస్ చేశారు భగవంతుడు. అది భగవంతుడు ప్రామిస్. శ్రీల ప్రభుపదుల వారి ప్రామిస్ ఏంటి అని అంటే 4 రూల్స్ పాటించండి, హరే కృష్ణ మహామంత్రం నిత్యం 16 మాలలు జపం చేయండి, కృష్ణుడి కోసమని మీకు ఆ జయా విజయాలు తలుపులు మూసేసినా సరే కూడా నేను మిమ్మల్ని బ్యాక్ డోర్ నుంచి ఎంట్రీ ఇప్పిస్తాను, అది నా వాగ్దానం అని అంటున్నారు శ్రీల ప్రభుపదుల వారు. ఇన్ఫాక్ట్ ఇదంతా కూడా ఇది చేసినా సరే కూడా వరాహ పురాణంలోని చెప్పున్నారు వరాహస్వామి, మీరు ఒకవేళ భగవంతుణ్ణి ఏదో ఒక కారణం వల్ల వాచాది దోషేన, దానివల్ల ఒకవేళ భక్తులు గాని తలుచుకోలేకపోతే నేను నా భక్తుల్ని తలుచుకుంటాను, నేను వారిని తీసుకెళ్తాను నా లోకానికి, నా భక్తులకి కూడా నేనే రిప్రజెంటేటివ్ గా అయ్యి వారి ప్లేస్ లో నేనే హరే కృష్ణ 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 హరే హరి, హరే రామ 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 హరే హరే అని జపిస్తాను, నేను తీసుకెళ్ళిపోతాను వాళ్ళని అని అంటున్నారు. ఎందుకు అని అంటే దేశాం ఏవ అనుకంపార్థం, వారి మీద నాకు ప్రేమ, వారి మీద అనుకంపం, నాకు అంత అభిమానం, నాకు అంత ఇష్టం నా భక్తులు అంటే, కాబట్టి నేను జ్ఞాన దీపేన భాస్వత, వారికి జ్ఞానాన్ని ఇస్తాను అని అంటున్నారు. సో హౌ కెన్ వన్ నో యూ అట్ ది టైమ్ ఆఫ్ డెత్? And whosoever at the end of his life quits his body remembering me alone at once attains my nature. కృష్ణుని మాత్రమే తలుచుకోవాలి, వారి పిల్లల్ని. ఆబ్వియస్లీ ఇది పిల్లల మీద వ్యామోహం అదంతా కూడా అంతకాలంలోని ఒక్కసారితో గుర్తొచ్చేస్తుంది. మనం ప్రయత్నించాల్సింది ఆ టైంలోని వీలైనంత దాకా ఇతర ఆలోచనలు వెళ్ళకూడదు, కృష్ణుడు మాత్రమే గుర్తు రావాలి. కృష్ణుడి యొక్క రూపము, కృష్ణుడి యొక్క ఆ దివ్యమైన స్వరూపము, అతని తేజస్సు, అతని నామము, అతని యొక్క పాస్ట్ టైమ్స్, అతని లీలలు, అవి మాత్రమే గుర్తు తెచ్చుకొని భగవంతుడి నామ స్మరణ చేసుకుంటూ వీలైనంత గట్టిగా చెప్పుకుంటూ భగవంతుడిని మనం ఆ టైంలోని స్మరించాము అని అంటే మనకి భగవంతుడి దగ్గరికి మనం చేరుకోగలం. దాంట్లోని యాతి నాస్తి అత్ర సంశయ, దాంట్లోని సంశయమే లేదు అని అంటున్నారు. కానీ ఎవరైతే భగవంతుడిని తలుచుకోరో వారి పరిస్థితి ఏంటి అంటే ఎం వాపి స్వరం భావం తుదింతంతే కలెవరం తాం తాం ఏవైతే కౌంతేయ
సదా తద్భావ భావిత. వారికి ఏంటి అని అంటే ఇతర కోరికలు ఏది పెట్టుకుంటూ వారి శరీరాన్ని త్యాగం చేసుకుంటారో వారికి దానికి అనుగుణంగా వారికి కొత్త శరీరం అనేది వస్తుంది అని అంటున్నారు. అంతకాలే అంటే వన్స్ థాట్స్ డ్యూరింగ్ ది కోర్స్ ఆఫ్ వన్స్ లైఫ్ అక్యూములేట్ టు ఇన్ఫ్లుయెన్స్ వన్స్ థాట్స్ అట్ ది మూమెంట్ ఆఫ్ డెత్. వారి జీవిత కాలంలోని వారు ఏదైతే ఆలోచించారో అదే వస్తుంది చావు టైంలో కూడా. శరీరం త్యాగం చేసేటప్పుడు కూడా అదే ఆలోచనలు ఉంటాయి. దేనిదైతే ప్రాక్టీస్ చేశారో మీరంతా కూడా జీవితం అంతా కూడా మీరు అసలు ఏ సోషల్ ఇంగ్లీష్ అవి మాత్రమే చదువుతున్నారు అని అంటే మ్యాథ్స్ ఫిజిక్స్ కెమిస్ట్రీ గుర్తుకు రాదు ఆ టైంలో, ఎగ్జామ్ టైంలో. ఆ టైం దాకా వాళ్ళు ఏదైతే చదివారో, ఏ సబ్జెక్ట్స్ అయితే చదివారో ఆయా సబ్జెక్ట్సే గుర్తొస్తాయి వాళ్ళకి. సో కాబట్టి సరైన సబ్జెక్ట్ చదవండి. సరైన సబ్జెక్ట్ చదివితే ఎగ్జామ్ మనకు తెలుసు ఏం ఎగ్జామ్ ఉన్నది అని. దానికి సిలబస్ కూడా తెలుసు. సిలబస్ సింపుల్, భగవద్గీత, శ్రీమద్ భాగవతం. అందులోంచి ఏ ఒక్కటి మనం పర్ఫెక్ట్ గా చదివినా చాలు మనకి. మనం పాస్ మార్కులే తెచ్చుకోవాలి. పాస్ మార్కులు వచ్చిందనంటే మనం వెళ్ళిపోవచ్చు భగవంతుడి దగ్గరికి. పాస్ మార్కులు తెచ్చుకోవడం అంత కష్టమైతే కాదు. కానీ మనం ఏం చేస్తాం, చాలా మంది ఏం చేస్తారు, మనం అంటే భక్తులు మీరందరూ కూడా స్టిల్ భగవద్గీత, శ్రీమద్ భాగవతం అటువంటివి క్రమం తప్పకుండా అటెండ్ అవుతున్నారు. కానీ మిగతా వారు ఏం చేస్తున్నారు, బయట లోకంలో ఉండే వారందరూ వారికి అంతా తెలుసు. మనకి కలియుగంలోని ఇంకా కూడా మనకి సులభం చేసేసారు మనకి ఎగ్జామినేషన్. ఇంతకు ముందు అంటే ఆబ్జెక్టివ్, ఇది మనకి సబ్జెక్టివ్ అంటే ఎస్ఏ టైప్ క్వశ్చన్స్ రాయాల్సి వచ్చేది ఒకప్పుడు. ఇప్పుడు ఆప్షన్స్ ఇచ్చేసారు, 4 ఆప్షన్స్. ఆ 4 ఆప్షన్స్ లోంచి ఒక ఆప్షన్. ఇప్పుడు ఇన్ఫాక్ట్ మనకి కలియుగంలో చెప్పాలంటే 2 ఆప్షన్స్. సో ఆ 2 ఆప్షన్స్ లో నుంచి మనకి సెలెక్ట్ చేసుకోవాలి. అది కూడా వారికి కష్టం అయిపోయింది. కాబట్టి చెప్తున్నారన్నమాట నారదముని, సులభం భగవాన్ నామం జిహ్వచా వశవర్తుని తథాపి నరకం యాంతి కిమాశ్చర్యమతః పరం. అంటే భగవంతుడి నామం చాలా సులభమైనది, దాన్ని పలికేది పెద్ద కష్టమూ కాదు. కానీ అయినా సరే కూడా వారికి స్టిల్ ఏంటి అని అంటే భోగం కావాలి, విషయ వాంఛల పట్లనే కోరికలు ఉన్నాయి. అందుకోసం నరకం పక్కకే పరిగెత్తున్నారు. ఇది నాకు చాలా ఆశ్చర్యం అనిపిస్తుంది. కాబట్టి ఈ రకంగా అయిపోతుంది. వన్స్ థాట్స్ డ్యూరింగ్ ది కోర్స్ ఆఫ్ వన్స్ లైఫ్ అక్యూములేట్ టు ఇన్ఫ్లుయెన్స్ వన్స్ థాట్ అట్ ది మూమెంట్ ఆఫ్ డెత్. సో దిస్ లైఫ్ క్రియేట్స్ వన్స్ నెక్స్ట్. వారు ఏదో కోరికలు పెట్టుకుంటారు, ఆ కోరికను పూర్తి చేసేదానికి ప్రకృతి మనకి వేరే రూపం ఇస్తుంది. ఆ రూపంతో మళ్ళీ మనం జన్మని తీసుకుంటున్నాం. కోరికలు అనేది లేకుండా ఉంటే ఇంకొక జన్మ రావాల్సిన అవసరం లేదు. If in one's present life one lives in the mode of goodness and always thinks of Krishna, it is possible for one to remember Krishna at the time of ends one's life. కాబట్టి ఒకవేళ భగవంతుణ్ణే తలుచుకుంటూ ఏ కోరికలు లేకుండా భగవంతునికి సేవ చేసుకోవాలి, భగవంతుణ్ణి సంతృప్తి పరచాలి, లేక గురువుని సంతృప్తి పరచాలి, గురువు చెప్పిన ఆ వాణిని మనం చెయ్యాలి అంటే ఆ రకంగా ఆలోచించుకునే వారికి భగవంతుడు వేరే శరీరం రానియకుండా భగవద్ధామానికి చేరుకునేలాగా చేస్తారు. ఈ జన్మ, మానవ జన్మ అనేది మిగతా అన్ని యోనుల్లోని ఏంటి అని అంటే ఒకటే, ఫార్వర్డ్ బయాస్ అంతే. ఓన్లీ ఒక సైడే వెళ్ళొచ్చు మనం. ఒక స్టెప్ తర్వాత ఇంకో స్టెప్ ముందుకు వెళ్తూ ఉండడమే. సో ఈ రకంగా 84 లక్షల జీవరాశుల్లోని ఒకదాని తర్వాత ఒకటి జన్మ వస్తూనే ఉంటుంది. వారు ఏ కర్మ చేసుకున్నా, ఏ కర్మ చేయకపోయినా వికర్మ అనేది, అకర్మ అనేది వాటికి ఉండవు. మిగతా యోనిల్లో వారు ఏంటంటే మెల్లిమెల్లిగా పైకి రావడమే. కానీ మానవ జన్మలోని ఏంటి అని అంటే మనకి 4 ఆప్షన్స్ ఉన్నాయి. ఈ జన్మ అనేది మానవ జన్మ, అది కూడా భూలోకం అనేది 4 రకాలుగా వెళ్ళొచ్చు. ఒకటి వికర్మ అంటే చెడు కర్మలు, ఏదైతే మనకి చెయ్యకూడదో అటువంటి కర్మలు చేసుకోవడం. 2 కామ్య కర్మలు, కోరికలు ఏదో ఒకటి కోరుకుంటూ దాన్ని మనం ఫుల్ఫిల్ చేసుకుంటూ ఉండడం. చెడు కర్మలు చేయట్లేదు, దానికి కామ్య కర్మలు చేస్తున్నారు. 3వది ధర్మం అంటే భగవంతుని పట్ల భక్తి ప్రయాసం చేస్తున్నారు, ప్రాక్టీస్ చేసేదానికి ప్రయత్నిస్తున్నారు, పూర్తిగా కావటం లేదు. 4వది అకర్మ. అకర్మ అంటే భగవంతుని సంతృప్తి కొరకు చేసేది, పూర్తిగా పరిపూర్ణంగా వారు శుద్ధ సత్వంలోని ఉండే చేసేది. ఈ 4 రకాలుగా ఉంటారు. వికర్మ చేసేవారు, సో మళ్ళీ చెప్తున్నాను 4. ఫస్ట్ది వికర్మ, సెకండ్ కర్మ, థర్డ్ ధర్మ, ఫోర్త్ అకర్మ.
వికర్మ, కర్మ, ధర్మ, అకర్మ. సో వికర్మ అంటే పాపాలు చేసేవారు, వారు నరకానికి వెళ్ళిపోతారు. నెక్స్ట్ కామ్యకర్మ. కామ్యకర్మ చేసేవారు మళ్ళీ ఈ లోకంలోనే జన్మ తీసుకుంటారు, ఏదో ఒక మనిషి శరీరమే మళ్ళీ తీసుకుంటారు, మళ్ళీ వస్తారు. ఆర్ వికర్మ చేసుకునే వారికి నరకానికైనా వెళ్ళొచ్చు, ఆర్ ఇన్ఫాక్ట్ నరకానికి వెళ్ళిన తర్వాత కూడా వారికి అధమ జన్మ అనేది, చేసిన పాపాల బట్టి వారికి అధమ జన్మ అనేది రావచ్చు. వారికి ఏ క్రిమికి కీటకం గానో, చెట్టు గానో, లేకపోతే ఏ జంతువు గానో రూపం కూడా రావచ్చు వారికి. అదే కామ్యకర్మ చేసుకున్నారంటే వారికి మనిషి జన్మే వస్తుంది, కానీ వారికి ఈసారి ఏంటి అని అంటే వారి కోరికలను పూర్తి చేసుకునే రకంగా. అది మళ్ళీ దేనికి దారి తీస్తుందో మనకు తెలియదు, మానవ జన్మ అనేది మళ్ళీ. కానీ ధర్మ అనేది చేసుకునేవారు, ధర్మం చేసుకున్నారు అని అంటే భగవంతుని భక్తి అనేది ప్రాక్టీస్ చేస్తున్నారు. మన స్టేజ్ కొద్ది కొద్దిగా ప్రాక్టీస్ చేస్తున్నాం, మనం అంతా ట్రై చేస్తున్నాం భక్తి చేసుకునేదానికి, కానీ ఇంకా పాపాల నుంచి విముక్తులు కాలేదు. ఇటువంటి వారికి ఏంటి అని అంటే ఖచ్చితంగా మళ్ళీ ఇంకొక జన్మ మానవ జన్మదే వస్తుంది, కానీ వారికి డిపెండింగ్ ఆన్ వారు ఎంత ఇది చేసుకున్నారో, ధర్మం చేసుకున్నారో దాన్ని బట్టి ధర్మస్థు సాక్షాత్ భగవత్ ప్రణీతం, భగవంతుని పట్ల ప్రేమ అనేది, భక్తి అనేది చేయడం. ఈ రకంగా చేసుకుంటున్న వారికి ఏంటంటే వారు ఎంత మేరాన భగవంతుని కొలుస్తారో భగవంతుడు వారిని కూడా అంతే మేరాన వారికి అనుగ్రహిస్తారు. దీని ప్రకారంగా వారు మానవ జన్మ అయితే దొరుకుతుంది. వారు ఎయిదర్ బాగా ధనవంతుల ఇంట్లో పుట్టచ్చు, లేదనంటే గొప్ప తెలివైన వాడిగా పుట్టచ్చు, లేదనంటే భక్తుల ఇంట్లో పుట్టచ్చు. ఇది ధర్మం. నెక్స్ట్ ఆఖరిది అకర్మ. అంటే వారు శుద్ధ సత్వంలో ఉన్నారు, భగవంతుని సంతృప్తి చెందించే దాని కోసమనే వారి కర్మలన్నీ కూడా. ఇటువంటి వారు మాత్రం ఖచ్చితంగా వారు ఏంటి అని అంటే భగవంతుడు ఆల్రెడీ చెప్పున్నారు, అటువంటి వారు భగవద్లోకానికి చేరుకుంటారు అని. సో ఇన్ఫాలబుల్ వారు ఏంటి అని అంటే ఎప్పటికీ కూడా మరి భౌతికమైన ప్రపంచానికి రారు, అటువంటి వారు ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళిపోతారు. సో ఇది భగవంతుడు చెప్పేది 4 రకాలు. So one's present life, one lives in the mode of goodness and always thinks of Krishna. It is possible for one to remember Krishna at the end of life. సో వారు ఒకవేళ జీవితకాలం అంతా కూడా ప్రాక్టీస్ చేశారు అని అంటే జీవిత అంతకాలంలోని భగవంతుని గుర్తు పెట్టుకునే దానికి అవకాశం ఉన్నది అని. దట్ అంతకాల at the time of death, at the end of life, అంతకాలే చ మాం unto me eva certainly smaran, remembering the deity worship especially meant for this purpose. సో అందుకోసమనే ఇనిషియేషన్ చాలా చాలా ఇంపార్టెంట్. భగవంతుడి గురించి మనం తెలుసుకోవాలి అని అంటే గురువు దగ్గర దీక్ష పొందడం అత్యంత అవసరం. అది కూడా కేవలం హరినామ దీక్ష కాదు, వైష్ణవ దీక్ష, బ్రాహ్మణ దీక్ష. అది పొందితే అప్పుడు ఏంటి అంటే విగ్రహాలకి మనం అర్చన అవంతా కూడా మనకి విగ్రహాలని ముట్టుకునే అర్హత దొరుకుతుంది. అప్పుడు ఏమవుతుంది అని అంటే విగ్రహాలకి మనం ఎప్పుడైతే అర్చన చేస్తూ ఉంటామో, వారికి మనం రెడీ చేయిస్తూ ఉంటామో, అప్పుడు మనకి వారి మీద మనకి ఒక ఆప్యాయత అనేది వచ్చేస్తుంది. పిల్లల్ని ఎలా చూస్తామో ఆ రకంగా చూసుకోవడం స్టార్ట్ చేస్తారు. అప్పుడు ఏమవుతుంది అని అంటే వారి పట్ల ఆసక్తి, భక్తి అనేది పెరిగి వారికి ఎప్పటికీ కూడా వారినే తలుచుకుంటూ ఉండేలాగా చేస్తుంది. ఆలోచించండి, మీ చిన్న పిల్లలకి బట్టలు వేసుకునేది కూడా చేత కాదు. వాళ్ళకి ఒక షర్టు, వారికి ఒక చిన్న ప్యాంటు, ఆ రకంగా వారికి ఒక టై అలాంటివి వేసి మీరు పంపించాలి స్కూల్కి. చాలా మందికి ఆ రోజులు గుర్తొస్తూ ఉంటాయి. ఏ రకంగా మీ పిల్లలకి మీరు యూనిఫామ్ వేయించేవాళ్ళు, వారికి షర్ట్కి బటన్లు పెట్టుకునేది లేక బుక్స్ పెట్టుకునేది అవి కూడా రానప్పుడు వారిని ఏ రకంగా మీరు రెడీ చేయించేవారు. అది తలుచుకుంటూ మనం జీవితకాలం గడిపేస్తూ ఉంటాం. పిల్లల గురించి ఎంత ముద్దుగా ఉండేవారు. వారిని ఎత్తుకొని నేను స్కూల్కి పట్టుకెళ్ళాలి. వారికి వాటర్ బాటిల్ కూడా పట్టుకునేది వచ్చేది కాదు. వారి బ్యాగ్, వారి వాటర్ బాటిల్ పట్టుకొని స్కూటర్ మీద తీసుకెళ్లి స్కూల్కి దిగబెట్టి, వాళ్ళు మళ్ళీ క్లాస్లో ఏడుస్తూ ఉంటే ఏడవద్దు నాన్న, మళ్ళీ వస్తాను నేను అని చెప్పని వాళ్ళకి ఓదార్చి మళ్ళీ తిరిగి రావడం, అది జీవితకాలం అంతా గుర్తుండిపోతుంది అలాంటి రోజులు. అలాంటిదే భగవంతుడికి మనం చేస్తున్నాము అని అంటే ఎప్పటికీ గుర్తుండిపోతుంది. కాబట్టి ప్రయాణ కాలంలో ఖచ్చితంగా అదే రోజులు గుర్తొస్తాయి. ఎందుకంటే మనకు ఆనందాన్ని ఇచ్చిన రోజులు కూడా అవే, కాబట్టి ఖచ్చితంగా అదే గుర్తుండిపోతాయి భగవంతుడి గురించి. కాబట్టి deity of Radha Krishna, naturally you will be practiced to think of Radha Krishna always within your heart. ఈ రకంగా గుండెల్లోని మనం నిరంతరంగా భగవంతుడి గురించే స్మరిస్తూ ఉండడం
మనకు అలవాటు అయిపోతుంది. ఇంటర్నల్ రిమెంబరెన్స్ ఆఫ్ కృష్ణ ఆర్ ఎక్స్టర్నల్ ప్రాక్టీస్ ఆఫ్ డివోషనల్ సర్వీస్. సో భగవంతుడిని లోపలే మనం తలుచుకోవడం ఇంపార్టెంటా, లేక భక్తియుక్త సేవని మనం బయట నుంచి చేసుకోవడం ఇంపార్టెంటా? రెండిట్లోంచి ఏది ఇంపార్టెంట్ అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మరయుధ్యచ మాయి అర్పిత మనోబుద్ధిర్ మామే వైశ్యస సంశయ. సో ఎల్ల వేళలా నువ్వు నన్నే తలుచుకుంటూ యుద్ధం కూడా చెయ్యనంటున్నారు. అంటే భగవంతుడు అక్కడ అర్జునుడికి చెప్పింది యుద్ధం చేయమని, మనకి కూడా చెప్తున్నది ఏంటి అని అంటే, మీ కర్మలు ఏదైతే ఉన్నాయో విధియుక్త ధర్మాలు, మీరు ఆఫీస్కి వెళ్ళాలి, చేసుకోవాలి, పనులు చేసుకోవాలి, చేసుకోండి, అవి మానేసి నన్ను తలుచుకోమని నేను చెప్పట్లేదు. కానీ తస్మాత్ సర్వేషు కాలేషు, ఎల్ల వేళలా కూడా అర్ధరాత్రి మీకు మెలకు వచ్చింది అంటే గోవింద నామ స్మరణ చేసుకుంటూ హరే కృష్ణ మహామంత్రం చెప్పుకుంటూ లేయండి. బై ఛాన్స్ కాళ్ళు జారింది, కిందన పడబోతున్నారు, భగవంతుడు నామం చెప్పుకోండి. లేస్తున్నప్పుడు మోకాలు నొప్పిగా ఉన్నది, గోవింద నారాయణ అని చెప్పుకుంటూ లేయండి. ఎవరినైనా పలకరిస్తున్నారు, హాయ్ హలో అని చెప్పేదానికంటే హరే కృష్ణ అని చెప్పండి. సో ఈ రకంగా భగవంతుడు చెప్పారు. అందుకోసం పాతకాలంలోని ప్రతి ఒక్కరూ అదే చేసేవారు. ఎవరినైనా పలకరించాలి అని అంటే కూడా రామ్ రామ్ అంటారు, నమస్కారం చెప్పేది. ఆఖరికి మనిషి చనిపోయాడంటే కూడా రామ్ నామ్ సత్య హే అని అంటారు, లేదనంటే భగవద్గీతను వేస్తారు అక్కడ. ఈ రకంగా ఏది చేసినా సరే కూడా భగవంతుడు నామాన్ని మాత్రం విడిచిపెట్టద్దు అని అంటారు. పిల్లలు పుట్టినప్పుడు కూడా వారికి ఒక బంగారు నాణ్యము లేకపోయిందా శ్రీమద్ భాగవతం అలాంటివి పెడతారు, ఏది పుట్టుకుంటారో చూద్దాము అని. సో ప్రతి దాంట్లోని పాతకాలంలోని మనం చూసినట్లయితే భగవంతుడినే ఇన్వాల్వ్ చేసేవారు. పుట్టు వెంట్రుకలు తలనీలాలు తీయాలంటే కూడా కొండ మీదకి వచ్చి తీయాలంటారు. సో ఒకవేళ పెళ్లి కార్డు పంపించాలంటే మొదటి కార్డు వెంకటేశ్వర స్వామి కొండ మీదకి పంపించాలి అని అంటారు. ఎందుకు అంటే ప్రతి దాంట్లోని మాం అనుస్మర యుధ్యచ మై అర్పిత మనోబుద్ధిర్, మనస్సుని బుద్ధిని కూడా భగవంతుడికే సమర్పించుకోవాలి. ఈ రకంగా ఉంటే మాత్రం మామే వైశ్యస సంశయ, ఖచ్చితంగా నా దగ్గర నన్ను గుర్తు పెట్టుకుంటారు అని అంటున్నారు. Therefore Arjuna, you should always think of me in the form of Krishna and at the same time carry out your prescribed duty of fighting. మీరు తలుచుకుంటూ ఉండండి, అలాగే మీ విధియుక్త ధర్మాలను కూడా పాటించండి. With your activities dedicated to me and your mind and intelligence fixed on me. సో ఈ రకంగా భగవంతుడిని తలుచుకుంటూ మనసుని బుద్ధిని కూడా భగవంతుడి మీదనే సంలగ్నం చేస్తూ ఉంటే you will attain me without doubt. ఖచ్చితంగా భగవంతుడిని చేరుకుంటారు, దాంట్లో సంశయమే లేదు. అర్జున ఈస్ ఫైటింగ్, ఇక్కడ అర్జునుడు యుద్ధం చేస్తున్నాడు. దట్ ఈస్ ఆల్సో కృష్ణ కాన్షియస్నెస్, అది కూడా కృష్ణ చైతన్యమే. మాం అనుస్మర యుధ్యచ, భగవంతుణ్ణే తలుచుకుంటూ ఎల్లవేళలా, అది కూడా అనుస్మర, ఎల్లవేళలా తలుచుకుంటూ యుద్ధం చేయమని అంటున్నారు. కృష్ణ సెడ్ యూ చాంట్, యూ రిమెంబర్ మీ, అట్ ది సేమ్ టైం ఫైట్. కృష్ణుడిని గుర్తుపెట్టుకో, జపము చెయ్యి, యుద్ధం కూడా చెయ్యి. నీ విధియుక్త ధర్మాలను మాత్రం నువ్వు నిర్వర్తించకుండా ఆపద్దు, దాన్ని ఆ రకంగా మాత్రం చెయ్యదు. చెయ్యి, నీ విధియుక్త ధర్మాలు చెయ్యి, కానీ భగవంతుని తలుచుకో. He never said that simply fight or simply chant. ఏదో ఒకటి చేయమని చెప్పలేదు, రెండూ చేయమని చెప్పారు. బికాస్ ఇన్ ది మెటీరియల్ వరల్డ్ దట్ ఈస్ నాట్ పాసిబుల్. మనకి భౌతిక ప్రపంచంలోని అది జరగదు, కాని పనిది. Therefore chanting must be there, but at the same time you have to work. You have to work how to continue this moment. సో ఈ మూమెంట్ ని కూడా మీ విధియుక్త ధర్మాన్ని చేయండి, జపము చేయండి. అట్ ది సేమ్ టైం ఈ కృష్ణ చైతన్యాన్ని నలుగు దిశల్లోని మనం వ్యాపింపచేసే దాని మీద కూడా పని చేయండి అని అంటున్నారు. ఒకవేళ మనం కేవలం జపం చేస్తున్నాము, మనం ఈ హరినామాన్ని నలుదిక్కుల్లోని ప్రచారం చేసే పని చేయటం లేదు అని అంటే కృష్ణుడి పనిని మనం, ఈ 3 పనులు మనకు చెప్పారు. ఒకటి, జపం చేయండి, మీకు ఇచ్చిన ఆ విధి, మీరు చెప్పిన ఆ దీన్ని రూల్స్ అండ్ రెగ్యులేషన్స్ మీరు పాటించండి. సెకండ్, మీ విధియుక్త ధర్మాన్ని చేయండి, మీరు చేయవలసిన పనులు మీరు చేయండి. 3, ఈ కృష్ణ చైతన్య సంస్థని వారికి తోడ్పడండి, హరినామాన్ని నలుగు దిక్కుల్లోని దాన్ని వ్యాపింపజేసేదానికి. నగర గ్రామాల్లోని ప్రతి ఒక్కరికి కూడా దీని గురించి తెలిసేదానికి మీరు ప్రయత్నం చేయండి అని అంటున్నారు కృష్ణుడు. దీంట్లోంచి ఏ ఒక్కటి మనం చేయలేకపోయినా సరే కూడా ఒక ట్రైపాడ్ స్టాండ్ లాంటిది, ఇది ఒక్క కర్ర విరిగిపోయినా సరే కూడా ఆ స్టూల్ కిందన పడిపోతుంది. ఆ రకంగా మనం చేయవలసిందే, ఈ 3 చేయాలి. అభ్యాస యోగ యుక్తేన చేతసా నాణ్యగామిన పరమం పురుషం దివ్యం యాతి పరానుచింతయాన్. సో ఇక్కడ చెప్తున్నారు, హీ హూ మెడిటేట్స్ ఆన్ మీ యాజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్, దేవాది దేవుళ్ళగా మనం భగవంతుని చూడాలి.
in his mind constantly engaged in remembering me. So మనసులోని ఎల్ల వేళలా భగవంతుని తలుచుకుంటూ ఉండాలి. Undeviated from the path, he o partha is sure to reach me. ఈ రకంగా చేసేవారు ఖచ్చితంగా భగవంతుడి దగ్గర చేరుకుంటారు. If you think of Krishna 24 hours, then you will become Krishna conscious, fully Krishna conscious. So సంపూర్ణ కృష్ణ చైతన్యాన్ని వారు చెందుతారు. And your life is successful. ఈ మానవ జీవితం వచ్చిన దానికి సార్థకత అనేది మీరు ఇచ్చారు. Don't allow anything. This requires little practice. ఇంకేది కూడా రానివ్వద్దండి. దయచేసి చేతులు జోడించుకుంటూ చెప్తున్నాను. ఇంకదేన్ని రానివ్వద్దండి. ఎందుకు? ఇతరది ఇంకేదైనా రానిచ్చారు అని అంటే మాం ఏవా అనేది అక్కడ పోతుంది. అది భగవంతుని మాత్రమే తలుచుకునేది కాకుండా ఇతరులది కూడా తలుచుకునేది అవుతుంది. అది కాబట్టి దీనికి కావాల్సింది ఏంటి? ప్రాక్టీస్. అభ్యాస యోగ యుక్తేనా అన్నారు. అందుకోసమని అభ్యాసం చేయాలి మాటి మాటికి. సో ఈ రకంగా చేతస నాణ్యగామిన. సో ఈ రకంగా ఇంకేది కూడా తలుచుకోకుండా భగవంతుడిని తలుచుకున్నా. ఐ షుడ్ నాట్ అలౌ మై మైండ్ టు గో టు థింక్ ఆఫ్ ఎనీ అదర్ సబ్జెక్ట్ దాన్ కృష్ణ. కృష్ణుడు తప్పించి ఇతరది ఇంకేది ఆలోచించుకునే దానికి అలౌ చేయకూడదు. అందుకోసమనే మనకి ఇది పెట్టున్నారు భగవంతుడు. సో సన్యాసం అనేది ఒకటి పెట్టారు. జీవిత కాలంలో 75 ఏళ్ళు దాటిన తర్వాత వారు సన్యాసం తీసుకోవాలి. కానీ అప్పటికప్పుడే వారికి చేసుకునేదానికి కష్టం అవ్వచ్చు. కాబట్టి వారికి దాని ముందు వారికి ఇది కూడా వానప్రస్థ అనేది పెట్టారు. దాంట్లోని డిటాచ్మెంట్ అనేది ప్రాక్టీస్ చేసుకోవాలి. ది మైండ్ ఇస్ ఫికల్ అండ్ దేర్ఫోర్ ఇట్ ఈస్ నెసెసరీ టు ఎంగేజ్ ది మైండ్ బై ఫోర్స్ టు థింక్ ఆఫ్ కృష్ణ. మనసు అనేది చంచలమైనది. ఇటు నుంచి అటు, అటు నుంచి ఇటు ఎగురుతూనే ఉంటుంది. కాబట్టి మన మైండ్ని మనసుని మనం సంరక్షణం చేర్చుకోవాలంటే దాని మీద ఒత్తిడి తీసుకురావాలి. One example often given is that of a caterpillar that thinks of becoming a butterfly and so is transformed into a butterfly in the same life. So ఒక caterpillar, దాన్ని ఏమంటారు తెలుగులోని, ఒక సీతాకోక చిలుక అయ్యే కంటే ముందు ఒక గొంగళి పురుగులాగా ఉంటుంది ఆ సీతాకోక చిలుక. సో ఆ గొంగళి పురుగుకి ఏంటి అని అంటే జీవితంలోనే అది ఎటువంటి పరిస్థితుల్లోనైనా ఒక సీతాకోక చిలుక లాగా మారాలి అని ఒక దృఢ నిశ్చయం పెట్టుకొని ఉంటుంది. ఆ దృఢ నిశ్చయం వల్ల ఏంటి అని అంటే ఆ క్యాటర్పిల్లర్ 45 డేస్ దాకా ఆహారం కూడా తినడం మానేస్తుంది. మనకేంటి అని అంటే ఒక్కరోజు ఆహారం, మనం ఏకాదశి ఒక్కరోజు మనకు చాలా ఇబ్బంది. మీ సంగతి నాకు తెలియదు కానీ నాకు చాలా ఇబ్బంది అయిపోతుంది. నేను ఆహారం గురించి ఆలోచన వెళ్ళిపోతూ ఉంటుంది ఆ ఒక్కరోజు. భగవంతుడి గురించి ఆలోచన పెట్టుకోవాల్సింది ఆ రోజు ఆహారం గురించి ఆలోచన పెట్టుకుంటే ఇంకా ఏకాదశి ఉపయోగమే లేకుండా ఉంటుంది. సో ఈ రకంగా నాలాంటి వారికి ఒక్కరోజే కష్టం అయిపోతుంది. అటువంటిది ఆ గొంగళి పురుగుకి 45 రోజుల పాటు ఒక్క చుక్క కూడా ఆహారం, ఒక్క మెతుకు కూడా ఆహారం అనేది స్వీకరించకుండా, దాని ఆహారం దాని చుట్టుపక్కల ఉన్నది ఆకులే, కానీ ఆహారం కూడా స్వీకరించకుండా ఒక కుకున్ లాగా కట్టుకొని దాంట్ లోపలే ఉంటుంది, ఆహారం కూడా చేయకుండా. అది తపస్సు చేసిన దాని వల్ల ఆ జీవిత కాలంలోనే అదొక రంగురంగులైన ఒక సీతాకోక చిలుకలాగా మారిపోతుంది. Similarly, if we constantly think of Krishna, it is certain that at the end of our life, we shall have the same bodily constitution as Krishna. ఒక సీతాకోక చిలుక ఒక గొంగళి పురుగు నుంచి సీతాకోక చిలుకకు మారే దానికోసమని దానికే అంత పట్టింపు ఉంటే, అది కూడా ఈ జన్మలోనే నేను ఎట్టు పరిస్థితుల్లో కావాలి అని తన ప్రాణాలను గుప్పెట్టో పెట్టుకొని మరి కేవలం బాహ్య సౌందర్యం కోసమని అంత పట్టుదల ఉండగలిచే ఆ గొంగళి పురుగుకే ఉంటే, మానవులకి ఎవరికైతే బ్రహ్మజ్ఞానం కూడా తెలిసిందో వారికి ఇంకెంత పట్టుదల ఉండాలి. భగవంతుణ్ణి చేరుకునే దానికోసం అని కొద్దిగా ప్రాక్టీస్ చేస్తే సరిపోతుంది. కానీ చాలా మంది అది చేయట్లేదు. నేను ఇది మీ అందరికంటే కూడా ఫస్ట్ నాకు నేనే చెప్పుకుంటున్నా. సో ఈ రకంగా కృష్ణుడు దానికన్నిటికీ కూడా సమాధానం చెప్పారు. కృష్ణ ఆన్సర్స్ టు అర్జునస్ క్వశ్చన్స్ 1 నుంచి 4వ శ్లోకం. రిమెంబరింగ్ కృష్ణ అట్ ద టైమ్ ఆఫ్ డెత్ 5 నుంచి 9. యోగ మిశ్రిత భక్తి 10 నుంచి 13వ శ్లోకం. ప్యూర్ డివోషనల్ సర్వీస్, భక్తి యుక్త సేవ, అది 14 నుంచి 16. కంపేరింగ్ మెటీరియల్ అండ్ స్పిరిచువల్ వరల్డ్స్ 17 నుంచి 22. అటైనింగ్ ది సుప్రీం, ఇవంతా చూసారా మెట్లు లాగా వస్తుంది. సో ఫస్ట్ అర్జునుడు అడిగారు, కృష్ణుడు సమాధానం ఇచ్చారు. చనిపోయేటప్పుడు ఏం చేయాలి అంటే కృష్ణుడిని తలుచుకోవాలి. ఎలా తలుచుకోవాలి అంటే యోగ మిశ్రిత భక్తి, యోగము చేయాలి, అట్ ది సేమ్ టైం భక్తి కూడా చేయాలి, అండ్ అట్ ది సేమ్ టైం ప్యూర్ డివోషనల్ సర్వీస్. నెక్స్ట్ స్టేజ్ ఏంటి? యోగ మిశ్రిత భక్తి తర్వాత ప్యూర్ డివోషనల్ సర్వీస్, పరిపూర్ణమైన భక్తియుక్త సేవ.
దాని తర్వాత భౌతికమైన లోకాలు, ఆధ్యాత్మికమైన లోకాలు, వాటి మధ్యన డిఫరెన్స్ చెప్పారు. సో దాని తర్వాత డిఫరెన్స్ కూడా తెలుసుకున్నాము. ప్యూర్ డివోషనల్ సర్వీస్ కూడా చేసామనంటే మిగిలిపోయింది ఏముంది? ఒకటి, భగవద్ధామానికి చేరుకోవడం. అది అనన్యమైన భక్తి ఉన్నది అని అంటే చేరుకోవచ్చు. అంటే వితౌట్, నా అన్య అంటే అదర్. సో భగవంతుడికి తప్పించి ఇతరది ఇంకేది కూడా ఆలోచించని స్టేజ్ ని అనన్యమైన భక్తి అని అంటారు. దాన్నే ప్యూర్ డివోషనల్ సర్వీస్, పరిపూర్ణమైన భక్తియుక్త సేవ. భగవంతుడు తప్పించి ఇంకేది తలుచుకోకపోతే, భగవంతుని పట్ల ప్రీతి అంత పెంచుకుంటే భగవంతుని మీద మనకి అనురాగం అనేది ఏర్పడుతుంది. భగవంతునికి మనం సేవ మనకి స్వతహాగానే వచ్చేస్తుంది. సో వితౌట్ డివియేషన్ ఆఫ్ ది మైండ్. సో అండ్ నెక్స్ట్ అన్అలాయిడ్ డివోషనల్ సర్వీస్. సో ఈ రకంగా ఫుల్ ఎంగేజ్మెంట్ డివోషనల్ సర్వీస్, పరిపూర్ణంగా భగవంతుని మీద మన దీన్ని మనసుని వాటన్నిటిని కూడా సంలగ్నం చేసుకోవడం. ఎక్స్క్లూజివ్ డివోషన్, అనన్య భక్ అంటే వితౌట్ డీవియేషన్. సో సాధురేవ హి మంతవ్య, సో భజతావాం అనన్య భక్. సో ఈ రకంగా భగవంతుణ్ణి ఇతరది ఇంకేది కూడా ఆలోచించకుండా కేవలం భగవంతుని మీదనే వారు ధ్యానాన్ని సంలగ్నం చేశారు. సో నెక్స్ట్ ఏంటంటే అన్డివైడెడ్ డివోషనల్ సర్వీస్, అన్అలైడ్ డివోషనల్ సర్వీస్. సో ఇది ప్యూర్ డివోషన్ కి దారి తీస్తుంది. సో సతత మీన్స్ ఎనీవేర్ అండ్ ఎనీ టైం, ఎక్కడ ఎప్పుడు ఉన్నా సరే కూడా భగవంతుడిని తలుచుకుంటూ ఉండండి. జస్ట్ లైక్ మై రెసిడెన్సీ ఇస్ అట్ బృందావన. శ్రీల ప్రభుపాదుల వారు ఉండేది ఇది రాధా మదన్ మోహన్ అనే మందిరంలో ఉండేవారు బృందావన్లో. అది అతని నివాస స్థానం. కానీ అతను అమెరికాలో ఉన్నారు. అమెరికాలో ఉన్నంత మాత్రాన ఆయన అమెరికాలోనే ఉన్నారు అన్నట్టుగా కాదు. శరీరం మాత్రమే అమెరికాలో ఉన్నది. తన విధియుక్త ధర్మం అమెరికాలో ఉంటూ చేస్తున్నారు. మనసంతా కూడా ఆయనకి ఉండేది బృందావన్లోనే. అందుకోసమే మీరు చాలా మంది ఇస్కాన్ వారి టీషర్ట్స్ వెనకాతలు చూసుంటారు, ఐ లాస్ట్ మై హార్ట్ ఇన్ బృందావన్ అని. యాక్చువల్ గా నా మనసు కూడా బృందావన్ చుట్టుపక్కలే తిరుగుతోంది. ఆ ఇసుక రేణువుల మధ్యలోనే ఎక్కడో నేను ఉన్నాను. అక్కడ మనస్సు అక్కడే ఉన్నది, వెళ్ళాలనుంది. కానీ భగవంతుని కృప నా మీద అంటే ఇప్పటిదాకైతే రాలేదు. భగవంతుడు ఏదో పెద్ద ప్లానే వేస్తున్నారు అని భావిస్తున్నాను నేను. సో ఇప్పటిదాకా పిలవలేదంటే ఎప్పుడో పిలిచే ప్లాన్ ఉన్నది భగవంతుడికి, ఏదో పెద్దదే ఆలోచిస్తూ ఉన్నారు. సో అక్కడ ఆ రాధాకుండ దగ్గర ఇంకా శ్యామ్ కుండ్కి మధ్యన శ్రీలా ఇతను రఘునాథ్ దాస్ గోస్వామి సమాధి దగ్గర ఆ చుట్టుపక్కల నా మైండ్ ఎప్పుడూ కూడా అక్కడే తిరుగుతూ ఉంటుంది. ఎందుకంటే రాధాకుండ్ అనేది అన్నిటికంటే ఉత్తమమైన ప్లేస్. సమస్త భూమండలమే కాదు, ముల్లోకాల్లోకి కూడా అన్నిటికంటే ఉత్తమమైన ప్లేస్ రాధాకుండ్. సో ఆ కుండు అనేది కృష్ణుడికి అన్నిటికంటే ప్రీతికరమైనది. సో అందుకోసమే మీరు ఎవరైతే నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతం చదివారో వారికి తెలుసుంటుంది ఏంటంటే వైకుంఠ జనితో వరా మధుపురి తత్రపి రస ఉత్సవాత్ బృందా అరణ్య ఉదరపాని రవనాత్ తత్రపి గోవర్ధన రాధా కుండం ఇహపి గోకులపతి ప్రేమామృతం అప్లవనాత్ కుర్యాదస్య విరాజతే గిరితటే సేవం వివేకినకః. సో అన్నిటికంటే ఉత్తమమైనది అందరూ కూడా వైకుంఠం అనుకుంటారు, కానీ వైకుంఠ జనితోవరా మధుపురి, వైకుంఠం కంటే కూడా ఉత్తమమైనది మథురాపురి. మథురాపురి కంటే కూడా గొప్పమైనది ఏది అని అంటే సో తత్రపి రస ఉత్సవాత్ బృందా అరణ్య. సో బృందావన్ అనేది ఆ అరణ్యం అనేది ఇంకా గొప్పది. ఉదరపాని రమణాత్ తత్రపి గోవర్ధన, బృందావన్ అరణ్యం కంటే కూడా గొప్పది గోవర్ధనగిరి. సో రాధాకుండం ఇహపి గోకులపతే, రాధాకుండ అనేది ఆ గోవర్ధనగిరి కంటే కూడా ఉత్తమమైనది అని చెప్పనంటున్నారు శ్రీల రూప గోస్వామి. కాబట్టి ఆ రాధాకుండని మనసులో పెట్టుకుంటూ ఆ బృందావన్ని అక్కడ ధూళిని నిత్యం తలుచుకుంటూ ఉంటే మనం బృందావన్లో ఉన్నట్టుగానే. సో ఇదే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, నా మనసు బృందావన్ ఆ అరణ్యంలోనే ఉన్నది, అక్కడ ధూళిలోనే ఉన్నది నా మనసు అని. సో అందుకోసమని శ్రీల ప్రభుపాదుల వారి పేరు కోసం అమెరికాలో ఉన్నా సరే కూడా అతను బృందావన వాసి. దట్ ఈజ్ అవర్ కృష్ణ కాన్షియస్ లైఫ్. అది కృష్ణ చైతన్యం అనే జీవితం.
కృష్ణ వాంట్స్ ఇట్, అది కోరుకుంటున్నారు కృష్ణుడు. ఐ మస్ట్ డూ ఇట్, నేను చేసి తీరాలి. ఐ విల్ నాట్ డూ ఎనీథింగ్ ఫర్ మీ, నేను నా కోసం ఏమీ చేయను నేను. దట్ ఈస్ బృందావన, అదే బృందావనం. సో ఆల్ ది ఇన్హాబిటెంట్స్ ఆఫ్ బృందావన దే ఆర్ ట్రైంగ్ టు ఫుల్ఫిల్ కృష్ణాస్ డిజైర్. సో అందరూ కూడా కృష్ణుడి యొక్క కోరికను పూర్తి చేసే దానికోసమనే ఉన్నారు. The cowherd boys, the cows, the trees, the flowers, the water, the gopis, and the elderly inhabitants, Mother Yashoda, Nanda, and they're all engaged in fulfilling Krishna's desire. ప్రతి ఒక్కరూ కృష్ణుడిని అతని యొక్క కోరికల్ని పూర్తి చేద్దామని, భగవంతుని యొక్క ఆలోచనని పరిపూర్ణం చేద్దామనే ఆలోచనతోని ప్రతి ఒక్కరూ ఉన్నారు. పాతకాలం పాటలు కూడా చూడండి, సినిమా పాటలైనా సరే కూడా బృందావనమది అందరిది, గోవిందుడు అందరి వారేలే అంటే అందరికీ కూడా ఆ బృందావన్ మహిమలు కృష్ణుడి గురించి చెప్పేదానికి ఆ రకంగా ప్రయత్నించేవారు పాతకాలంలో కూడా. ఇప్పటి కాలంలోనంతా కూడా ఏంటంటే అర్థం కూడా ఉండదు. That is Vrindavana. So you can turn the material world into Vrindavana provided you agree to fulfill the desires of Krishna. That is Vrindavana. మీరు కృష్ణుడి యొక్క కోరికని, కృష్ణుడు ఏం కోరుకుంటున్నారో మన దగ్గర నుంచి అది మీరు చేసేదానికి ప్రయత్నిస్తున్నారు అని అంటే ఈ లోకంలోనే మీరు బృందావనం సృష్టిస్తున్నట్టుగా అని చెప్తున్నారు భగవంతుడు. The Lord is merciful to all, but as we have already explained, he is especially inclined towards those who always serve him without deviation. ఎవరైతే భగవంతుడు నిరంతరంగా తలుచుకుంటూ ఉంటారో వారి పట్ల భగవంతుడికి అనురాగం ఎక్కువ. The Lord helps such devotees in various ways. సో మీరు కూడా ఒక్కసారి మీ జీవితంలోకి తొంగి చూడండి, మీకు కూడా అర్థమవుతుంది. మీరు కృష్ణుడిని ఎప్పుడో ఒకప్పుడు ఏదో ఒక రకంగా తలుచుకొని ఉంటారు, వారిని ఏదో ఒక రకంగా సేవ చేసుకోవాలనుకొని ఉంటారు. కాబట్టి మీకు ఏదో ఒక రకంగా భగవంతుడు కుట్ర పన్నైనా సరే కూడా మిమ్మల్ని భగవద్గీత క్లాసెస్ లోకి మీకు అంటగట్టేశారు. ఇప్పుడు వెళ్ళిపోదాం మనం, నాకు ఇబ్బందిగా ఉంది, నాకు ఇంట్లోని పనులు ఉన్నాయి, నాకు ఆఫీస్లో పని ఉంది అని ఏదో ఒకటి అనుకున్నా సరే కూడా మనసు ఆఖరికి మనకు ఒప్పుకోదన్నమాట. తెల్లారి, అది కూడా ఆదివారం రోజు సెలవు దొరికిన రోజు 10 గంటలకి క్లాస్ ఉన్నది. సడన్ గా ఇప్పుడు ఇదేంటయ్యా బాబు ఇంత పెద్ద తలనొప్పి, 10 గంటలు కాదు 12 గంటలకు క్లాస్ అంటాడు ఈయన. ఈయనకి సమయం కుదిరితే సరిపోతుందా, మాకు సమయం కుదరద్దా? 10 గంటలకు ఈయన చెప్పాడు కదా అనేసి మేము ఫ్రీగా ఉంటాము. మిగతా అన్ని పనుల్ని 12 గంటకో 1 గంటకో మనం పోస్ట్పోన్ చేసుకొని ఉంటే ఇప్పుడు సడన్ గా 1 గంటకు 12 గంటకు అని చెప్తున్నారు. నేను ఈరోజు ఈయన క్లాస్ అటెండ్ అవ్వను అనిపిస్తుంది. కానీ నా మీద ఒకవేళ కొద్దిగా కోపం వచ్చినా సరే కూడా ఫైనల్ గా కరెక్ట్ గా 12 కావస్తుంది అని అంటే సరే, ఈయన చెప్పేది ఎలా చెప్పినా సరే కూడా చెప్పేది కృష్ణుడి గురించి చెప్తున్నారు. మాటలు పలుకులు ఇంతే, నోరు ఈయనదైనా సరే కూడా పలుకులు మాత్రం భగవంతుడిదే. కాబట్టి చలో వినేద్దాం. ఏదో ఒక రకంగా ఎప్పుడో ఒకప్పుడైనా కొద్దిగైనా మనకి ఇబ్బంది ఉన్నా సరే కూడా అడ్జస్ట్ చేసుకొని మరీ క్లాసులు అటెండ్ అవుతున్నారు. నాకు తెలుసు మీ అందరికీ ఇబ్బంది అవుతుందని, ఎందుకంటే ఆదివారం ఒకే ఒక రోజు ఉంటుంది సెలవు అందరికీ కూడా. ఫ్యామిలీతో పాటు స్పెండ్ చేసేదానికి లేక ఏదో ఒకటి ఆలోచనలు ఉంటాయి, ఏదో ఒక ప్లానింగ్ చేసుకొని ఉంటారు. కానీ భగవంతుడు ఏదో ఒక రకంగా మన మనసుని సంలగ్నం చేయించేస్తారు. మిస్ కాకూడదు, ఇది మిస్ చెయ్యొద్దు ఇది అన్నట్టుగా చేసి మనల్ని సంహౌ ఈ భగవద్గీత వినేదానికి వివశులు చేసేస్తారు. సో ఇది భగవంతుడు చేసేది. సో ఆ బ్రహ్మ భువనాలోక, ఎవరికైనా తెలుసా ఈ శ్లోకము? హరే కృష్ణ చెప్పండి. ఆ బ్రహ్మ భువన లోకాః పునరావర్తినోర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. పర్ఫెక్ట్. పునర్జన్మ న విద్యతే. పునర్జన్మ అనేది ఉండదు. మళ్ళీ ఎప్పుడు ఉండదు అని అంటే మాముపేత్యతు కౌంతేయ అంటే ఎప్పుడైతే భగవంతుని కోసం మనం చేస్తామో, ఇన్ ద డే దే రిసీవ్ వేరియస్ బాడీస్ ఫర్ మెటీరియల్ యాక్టివిటీస్. సో బ్రహ్మ యొక్క ఒక్క రోజులోనే మనం అనంత కోటి శరీరాల్ని మనం తీసుకుంటాం. అండ్ భగవంతుడు, ఇది బ్రహ్మకి ఎప్పుడైతే చీకటి అవుతుందో అప్పుడు మనమంతా కూడా ఏమీ చెయ్యలేకుండా మనం భగవంతుడిలోనే మళ్ళీ విలీనమైపోతాం. ఈ రకంగా మళ్ళీ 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 పునరావృత్త మళ్ళీ జరుగుతూ ఉంటుంది. అందుకోసమే చూడండి అద్భుతంగా నేను మళ్ళీ అదే చెప్తూ ఉంటాను. గురువు అనేవారు లేక ఆచార్యులు అనేవారు ఏంటి అని అంటే వారి ముఖ్యమైన పని ఏంటి అని అంటే ఇటువంటి భగవద్గీతని ఇంత గొప్ప శ్లోకం చూడండి,
ఆ బ్రహ్మ భువనాలోకాలు. సో బ్రహ్మలోకం దగ్గర నుంచి మిగతా అన్ని లోకాలు కూడా పునరావృత అర్జున, అంటే మళ్ళీ మళ్ళీ జన్మని తీసుకుంటారు. దీన్నే ఆది శంకరాచార్యుల వారు ఎంత అద్భుతంగా దాన్ని ఒక కీర్తనలాగా రాశారు. పునరపి జననం పునరపి మరణం పునరపి జననీ జఠరే శయనం. సో ఈ రకంగా మళ్ళీ మళ్ళీ పునరపి జననం పునరపి మరణం, మళ్ళీ మళ్ళీ జన్మని తీసుకుంటాం, మళ్ళీ మళ్ళీ మరణాన్ని చెందుతూ ఉంటాం. కానీ ఇది మన చేతుల్లో ఉన్నదా అంటే ఉన్నది. దాని నుంచి తప్పించుకోవచ్చు. ఎలా తప్పించుకోవచ్చు అని అంటే భగవంతుణ్ణి తలుచుకుంటే మనం మళ్ళీ ఇక్కడ రావాల్సిన అవసరం లేదు. అల్టిమేట్లీ ది బ్రహ్మాస్ లైఫ్ ఈస్ ఫినిష్డ్. ఈ రకంగా బ్రహ్మకి 100 ఏళ్ళు పూర్తవ్వగానే అతను కూడా శరీరాన్ని విడిచిపెట్టేస్తారు. దే ఆర్ ఆల్ అనిహిలేటెడ్ అండ్ రిమైన్ అన్మానిఫెస్ట్ ఫర్ మిలియన్స్ అండ్ మిలియన్స్ ఆఫ్ ఇయర్స్. ఈ రకంగా కొన్ని కోట్ల కోట్ల సంవత్సరాల పాటు వారు ఏంటి అని అంటే ఒక శరీరం అనేది లేకుండా వారు మిగిలిపోయి ఉంటారు, శూన్యంలో ఉండిపోతారు. అండ్ దెన్ వెన్ బ్రహ్మ ఈస్ బోర్న్ అగైన్, మళ్ళీ బ్రహ్మ జననించిన తర్వాత, మళ్ళీ కొత్త బ్రహ్మ పుట్టిన తర్వాత, అగైన్ ఇన్ అనదర్ మిలీనియం దే ఆర్ అగైన్ మేనిఫెస్ట్, మళ్ళీ కొత్త శరీరం అనేది వస్తుంది. ఇన్ దిస్ వే దే ఆర్ క్యాప్టివేటెడ్ బై ది స్పెల్ ఆఫ్ ది మెటీరియల్ వరల్డ్. ఈ రకంగా వారు ఏంటంటే ఈ భవసాగరానికే వారు అలవాటు పడిపోయి ఉంటారు. సో భగవంతుడి నుంచి దూరం అయిపోయి ఉంటారు. మేనిఫెస్ట్ అండ్ అలిహిలేటెడ్ అగైన్ అండ్ అగైన్. సో ఈ రకంగా సో భూత్వా భూత్వా ప్రళయతే అంటే మళ్ళీ మళ్ళీ వారు ఈ లోకంలోనే పునరావృత్తిని, అంటే మళ్ళీ మళ్ళీ జన్మ తీసుకుంటారు, మళ్ళీ మళ్ళీ చనిపోతూ ఉంటారు. ఇది మళ్ళీ మళ్ళీ జరుగుతూనే ఉంటుంది. సో దీని నుంచి విముక్తి పొందాలి. మరేం చేయాలి అంటే ఓకే, సో ఇటర్నల్ అండ్ నా వినశ్యతి అని అంటే భగవంతుని లోకానికి చేరుకోవాలి. ఆ భగవంతుని లోకం ఎలా ఉంటుంది అని అంటే సనాతనవు, అంటే నిరంతరంగా, అంటే సనాతనంగా ఉంటుంది అనమాట. దానికి ఈ రకంగా అనిహిలేషన్ అనేది ఉండదు, అది నాశనం కాదు. అండ్ పరమాంగతి, అది ఒక జీవుని యొక్క పరమ లక్ష్యం. అది తద్ధామ పరమం మమ. సో భగవంతుని యొక్క ధామం అది. సో భగవంతుడు మనకు చెప్తున్నారు తన ధామం ఎంత గొప్పది, ఎలా ఉంటుంది అని. సో అంతేకాదు అటైన్డ్ బై అనలాయిడ్ డివోషన్. సో భక్త్యా లభస్త్వ అనన్య అని అంటున్నారు. సో ఇది కేవలం అనన్యం భక్తి ద్వారా మాత్రమే దొరుకుతుంది, ఇతరది ఇంక దేని వల్ల దొరకదు అని చెప్పేస్తున్నారు భగవంతుడు, తేల్చి చెప్పేస్తున్నారు. కానీ కర్ములకి, జ్ఞానులకి, యోగులకి, వారందరికీ ఏంటి అని అంటే సూటబుల్ టైం, వారు సమయం సందర్భం చూసుకొని వారు వారి శరీరాన్ని విడిచిపెట్టాలి. సో అది ఏంటి అని అంటే డ్యూరింగ్ ది ఇన్ఫ్లుయెన్స్ ఆఫ్ ఫెయిరీ గాడ్. సో ఇన్ ది లైట్, సో పగలు పూట అండ్ ఒక సరైన సమయం చూసుకొని, అండ్ వారు ఏంటి అని అంటే దీనప్పుడు ఏంటి శుక్లపక్షము, అంటే వారు శుక్లపక్షం టైంలోని వారు శరీరాన్ని విడిచిపెడితే అండ్ ఉత్తరాయణ పుణ్యకాలంలోని విడిచిపెడితే, ఆ రకంగా వారు ఏకాదశి గడియల్లోని వారు శరీరాన్ని విడిచిపెడితే, అది కూడా ఎవరికి అంటే కర్ములకి, జ్ఞానులకి, యోగులకి, వికర్ములకి కాదు. ఇది కర్ములకి, జ్ఞానులకి, యోగులకి మాత్రమే. అలాంటి సిచ్యువేషన్ లోని వారి శరీరాన్ని విడిచిపెడితే ఏమవుతుంది అని అంటే వన్ లీవ్స్ ది బాడీ అట్ ది టైమ్ ఆఫ్ డెసిగ్నేటెడ్ అబౌవ్ ఎయిదర్ యాక్సిడెంటలీ ఆర్ బై అరేంజ్మెంట్. అరేంజ్మెంట్ అంటే ఆత్మహత్య చేసుకుంటూ కాదు, వారు వారి ప్రాణాలని బిగబెట్టుకొని ఉంటారు. అప్పటిదాకా వారు యోగ శక్తుల ద్వారా ఆ శరీరాన్ని ఆ టైంలో విడిచిపెట్టేదానికి వారికి కొంతమందికి శక్తి ఉంటుంది యోగం ద్వారా. సో అటువంటివి కానీ లేకపోయిందా వారికి స్వతహగా వారికి శరీరం విడిచిపెట్టే కాలం వచ్చింది అని అంటే వారికి అవసరం అంటే అవ్వచ్చు వాళ్ళ ద్వారా. ఏంటి అని అంటే అది కూడా వారు ఎక్కడ దాకా చేరుకుంటారంటే ఇంపర్సనల్ బ్రహ్మజ్యోతి. ఇది నేను చెప్పట్లేదు, భగవంతుడు చెప్తున్నారు. ఆ రకంగా కర్ములు గాని, జ్ఞానులు గాని, యోగులు గాని ఇటువంటి సమయంలోని వారి వారి శరీరాన్ని విడిచిపెడితే చేరుకునేది బ్రహ్మజ్యోతిలోని వారు విలీనమవుతారు అని అంటున్నారు. అది కూడా అవకాశం ఉంది అని అంటున్నారు. ఇట్ ఈస్ పాసిబుల్ అని అంటున్నారు, ఖచ్చితంగా అనట్లేదు. అటువంటి వారికి అవకాశం ఉంది బ్రహ్మజ్యోతిలోని విలీనమయ్యేదానికి. కానీ ఆ రకంగా కాకుండా ది నైట్, రాత్రిపూట కానీ
లేకపోయినా కృష్ణపక్షంలో కానీ లేకపోయినా దక్షిణాయనంలో కానీ ఎవరైనా శరీరాన్ని విడిచిపెడితే వారెక్కడికి చేరుకుంటారు అంటే కర్ములు గాని జ్ఞానులు గాని యోగులు గాని వారెక్కడ చేరుకుంటారు అంటే చంద్రలోకానికి చేరుకుంటారు. కానీ వారు మళ్ళీ మర్త్యలోకానికి తిరిగి వస్తారు వారు. సో ఇది ఇక్కడ రాయబడి ఉన్నది. కానీ వికర్ముల పరిస్థితి ఏంటి? వారు ఎటువంటి టైంలోని శరీరాన్ని విడిచిపెట్టినా వారు వెళ్ళేది నరకలోకానికే, అధమలోకానికే. మరి భక్తుల సంగతి ఏంటి? ఇక్కడ భక్తుల గురించి వికర్ముల గురించి ఇవ్వలేదు. ఓన్లీ కర్ములు జ్ఞానులు యోగుల గురించి మాత్రమే ఇచ్చారు. వికర్ములు ఆల్రెడీ చెప్పేశాను. మరి మనకి భక్తుల పరిస్థితి ఏంటి అంటే దాని గురించి చెప్పారనమాట. The yogi is perfect. He can select the time and situation for leaving this material world. ఇంతకు ముందే చెప్పాను నేను. కొంతమంది యోగులు ఏంటి అని అంటే వారు సెలెక్ట్ చేసుకోవచ్చు వారి టైంని. But if he is not so expert, his success depends on accidental passing away at the right time, certain suitable time. So వారికి అంత శక్తులు రాలేదు అని అంటే వారు యాక్సిడెంటల్ గా భగవంతుడు నిర్ణయించిన ఆ సమయానికి వారి శరీరాన్ని విడిచిపెట్టేయాల్సి వస్తుంది. కాకపోతే ఇప్పుడు భక్తుల గురించి చెప్తున్నారు భగవంతుడు. Although the devotees know these two paths, O Arjuna, they are never bewildered. Therefore always be fixed in devotion. భక్తులకి సమయం, కాలము, సందర్భము అదే సంబంధం లేదు. వారు ఎప్పుడు శరీరం విడిచిపెట్టినా సరే కూడా వారికి ఎయిదర్ వాళ్ళు భగవద్ లోకానికే చేరుకుంటారు, వారు దక్షిణాయన కాలంలోనైనా చనిపోవచ్చు, లేకపోయిందా వారు ఉత్తరాయణంలో చనిపోవచ్చు, లేకపోయిందా వారు శుక్లపక్షంలో చనిపోవచ్చు, లేకపోయిందా కృష్ణ పక్షంలోని శరీరం త్యాగం చేయొచ్చు, రాత్రిపూట చేయొచ్చు, పగలపూట చేయొచ్చు. ఎప్పుడు చేసినా సరే కూడా భగవంతుని లోకానికైనా చేరుకుంటారు. లేదనంటే మళ్ళీ భక్తులింట్లోని మానవ జన్మతోనే పుట్టచ్చు వారు అని భగవంతుడు చెప్తున్నారు. కాబట్టి నీకు భయపడవలసిన అవసరమే లేదు. కాబట్టి కలత చెందద్దు, భక్తిలోని నిమగ్నమయ్యుండు అంటున్నారు. A devotee should know that concern over these two paths is troublesome. The best way is to absorb in Krishna consciousness, is to be always doubted in his service, and this will make one's path to the spiritual kingdom safe, certain and direct. ఖచ్చితంగా చేరుకుంటారు. సులభమైన మార్గం, ఖచ్చితమైన మార్గం, ఇంకా అన్నిటికంటే సునాయాసమైన మార్గం, అతి అంటే మీకు సేఫ్ గా చేరుకునే మార్గం ఇది. కాబట్టి భక్తి మార్గాన్ని తీసుకోండి. He knows that his passage to the supreme abode is guaranteed by devotional service. వారు ఏ క్షణమైనా సరే కూడా శరీరం త్యాగం చేసుకొని ఇబ్బందే లేదు, భగవద్ ధామానికి చేరుకునే దానికి ఖచ్చితమైన దారి ఇది అని వారికి భక్తులకు తెలుసు. At once attains my nature, of this there is no doubt. నా వంటి వారు శరీరాన్ని పొందుతారు, నా వంటి ఇది దొరుకుతుంది వారికి, గుణగణాలు దొరుకుతుంది అని అంటున్నారు. అంటే భగవద్ ధామానికి చేరుకున్నట్టుగానే. నెక్స్ట్, విల్ అటైన్ మీ వితౌట్ డౌట్. ఖచ్చితంగా నా పాదపద్మముల దగ్గరికి చేరుకుంటారు అని భగవంతుడు చెప్తున్నారు. భగవంతుని పాదపద్మముల దగ్గరికి ఖచ్చితంగా చేరుకుంటారు భక్తులు అని. నెక్స్ట్, హీ ఈజ్ ష్యూర్ టు రీచ్ మీ. భగవంతుడి దగ్గర ఖచ్చితంగా చేరుకుంటారు. ఒకసారి కాదు, 2 సార్లు కాదు. 8వ అధ్యాయంలోని 5వ శ్లోకంలోని 7వ శ్లోకంలోని 8వ శ్లోకంలోని చెప్తున్నారు భగవంతుడు. అండ్ అంతేకాదు 14వ శ్లోకం చెప్తున్నారు, ఐఎమ్ ఈజీ టు అబ్టైన్. చాలా ఈజీగా దొరికిపోతాను నేను మీకు అని అంటున్నారు. మీకు కష్టమైతే కాదు ఇది అని. కాకపోతే 22వ శ్లోకం చెప్తున్నారు, అటైన్డ్ బై అనలాయిడ్ డివోషనల్ సర్వీస్ ఓన్లీ. ఇది అనన్యమైన భక్తి ద్వారా మాత్రమే పొందగలరు అని అంటున్నారు. Okay, chapter 7 through 12 are the essence of Bhagavad Gita. The first 6 and elastic chapters are like coverings for the middle 6 chapters, which are especially protected by the Lord. Madhyalo unde 6 adhyayalu Bhakti. If one is fortunate enough to understand Bhagavad Gita, especially the middle 6 chapters in the association of devotees, adi kuda migita bhaktula sangatyamlone artham chesukovali. ఒకవేళ చేసుకోగలిస్తే, then his life at once becomes glorified beyond all penances, sacrifice, charity, speculations, etc. For one can achieve the results of these activities simply by Krishna consciousness. So యజ్ఞేషు తపస్సు ఇది సో దాని పుణ్య ఫలం ఏదైతే ఉన్నదో అదంతా కూడా మనకి కేవలం భక్తియుక్త సేవ చేసుకునే దాని వల్ల వస్తుంది అని చెప్తున్నారు. సో ఇక్కడతోని మనం విరామం తీసుకుందాం.